그걸 어떻게 버티고 있냐고. 우선 녹화 시작했어요. 와. 잠깐만요. 나 안 무서워. 잠깐만. 이거 화면 잡아야 돼가지고. 씨발. Okay, this is the place. Find a way in and check the entire 저 house. 못하겠는데요. 아니. 아니. 이 창모드 어떻게 하죠? 아니 창모드가 안 돼. 32인치로 이거 어떻게 해? 아니 흔들리. 네? 창모드를 어떻게 해요? 알트 엔터. 아니 32인치로 하려다가 죽을 뻔했네. 초대했습니다. 초대. 오케이. 화면 최대한 작게 하고 하자. 여기 귀신 나오는 거. 아, 오랜만이다. 저 귀신 나올 때마다 숨 멎을 것 같은데요. 저도 죽겠네요. 아, 나 지금 손에 땀 존나 나. 저 지금 아니 제 거 안 그러면 저도 화면 녹화 한번 할까요? 제 거까지 보내드릴까요? 녹화하실 분들 녹화하시죠. 제가 그러면 저도 녹화해서 게임 영상 보내드릴게요. 아, 좆같다 진짜. 아 이걸 아니 이거 누가 나한테 하자 했지? 이게 맞나? 47%. 아, 씨발. 야, 별가밤 너 겁 많아? 별가방은 많이 개무섭네. 없던데요? 겁 많이 없잖아. 제 캐리 머신인 거죠, 별가방은. 눈 감고 이지랄하고 있는. 제 캐리 해줘야지, 별가방은. 안 진짜 무서워? 별가방은 캐리 못한다? 바로 RTF 지랄마. 저 녹화 시작했거든요, 저도. 네. 아, 여러분들 오랜만입니다. 혼두킹 씨발. 공포게임 지랄마? 나 방금 표지 보고 핸드폰 떨궈가지고 나 핸드폰 이거 케이스 나갔어. 부서졌어. 좋댔다, 우주 쫄보들. 아, 나도 좆됐다. 아, 케이스 비싼 건데. 아니 흔들리. 어? 내 우측 모니터 꺼졌다 켜지. 아, 뭐 그런 거 가지고 그래요. 아니 줄이 생기면서 꺼졌다 켰었다니까. 에이, 설마 뭐 문제 있겠어? 아니 컨셉이 컨셉이 안 무서워. 구라치고 있네. 안 무서워 진짜. 1280에 1024 하니까 할만하네요. 전체 화면 하면 나 혼자 끼고 영웅 될게요. 알겠습니다. 별가밤도 시작하면은 마이크 써주세요. 아 이럴 줄 알았으면 나 오늘 반차 썼지, 연차 썼지. 써요. 아니 지금 오늘 당장 쓴다 그러면 몸이 안 좋다고 하는 거지. 예전에 나처럼. 열난다요. 혼돌킹 저번에 우리한테 10 얼마 받았다. 15만 원이니까 받고 바로 그치, 그냥 바로 잠수 전차 탔지. 때려박았잖아. 응. 당일날 욕 존나 쳐먹고. 욕 존나 쳐먹었지. 미쳤냐고. 씨발. 그래도 욕 먹을 만한 금액이었잖아요. 그건 맞아. 그거는 저한테 돈 안 주나? 응. 아 무서워 씨발 이거 해야 돼? 아 나 이거 왜 해야 돼? 왜 안 됐지? 해야지. 오늘 1시간 찍먹하고 다음에 오늘 저녁에 하죠. 그러면 오늘 저녁 못 하나? 핫바가 출근하지 않아? 주말에 할까요? 저 출근 수요일만 해요. 월화수. 오늘 수요일이? 네. 아, 오늘 저녁 6시에요. 6시 출근. 저 7시에 오는데. 아 잠깐만 저 친구한테 한번 부탁할게요. 대타 띄워달라고. 아니, 오늘 시간. 반차를 좀 쓸까? 오후 반차 쓸 테니까 오후에 좀 키죠. 나는 그때 쌉가능이어서 어차피 저도 이거 하고 오후에. 자고 나서 또 킬 거라서. 그러면 언제 다시야? 아니 반차를 써버리게. 그 한 6시 7시? 핫바 대타 구해지면은 베스트인데 오늘 당장 안 해도 되긴 해. 어차피 오늘 찍먹하기 때문에. 아니 나 백신 탔다. 맞으면 그 1차 백신 맞으면 어떻죠? 게임 할 수 있나?
할 수 있겠지. 그거야 뭐 정신력 차이인데. 그쵸. 공포 게임 나도 할 수 있겠지. 정신력 차이인데. 나 잘못 눌렀다. 나 진짜 실수로 싱글 플레이 눌렀어. 그만두다. 아니 나이스. 우리 집이 그 부모님이고 동생이고 다 아파가지고 백신 게임에 참여하기 혼돌. 응. 저 참여했어요. 참여했어? 이거 잠깐만 화면 잠깐만요. 저 집 들어가는 중. 아, 저 맞네. 소리 좀 잠깐만요. 존나 다급하네 이 새끼 존나. 잠깐 소리 안 줄였어. 잠깐 나 나갔다 와도 돼요? 아니, 나갔다. 아니 뭘 그렇게 막 말을 더듬어. 한국말 왜 이렇게 별거만 못해? 다시 말해보세요. 안 돼. 별가방 왜 한숨 소리 쉬지? 줄이는데 왜 족같은 소리가 나? 고고고고고고고. 됐나요? 나 아직 안 왔어. 저 아니, 지금 너무 빨리 손 시작한 들고 거 아닐까 이거? 자리 없다는데? 뭐야? 자리가 왜 없어? 뭐야? 님 들어와 있는데? 들어와 있는데? 시작해봐. 나 들어와 있구나. 시작해봐. 아 그렇네요. 나 들어왔나? 시작해봐. 나 들어와 있나 보다. 해봐. 출발. 지금 해봐. 하. Okay, this is the place. Find a way in 말을 and check 더듬고 the 있네. entire 잠깐만. house. 빨리. 막았다. 일단 시작해봐. ESC 누르면 왼쪽 사용. 뭐야? 오른쪽 나 안 들어와 있는데? 프레시. 나갔다 다시 해줄 수 있나? 안 들어왔어? 네. 잠깐만. 그러면은 이거 씨발 깜짝이 꺼지길래. 아, 빨리. 들어와. 아빠야 너가 들어와. 초대가 안 되는데. 아예 나갔다 오면 안 되나? 아 이거를 아예? 네. 초대 리스트에 안 뜨네. 아 씨발 깜짝이야. 신청 안 돼 있어요. 친추 안 돼 있을 리가 없는데? 됐어. 저 지금 들어가고 있어요. 저 약간 소리 줄여 나갔다 왔는데 그렇게 되더라고. 저 해야 돼요? 네. AMI? 저 배명인이구나. 못하겠어. 가자. 얘들아 가자 키가 보여주자. 뭐예요? This is the 깜짝이야. place. WASD ESC 누르면 보여. Shift 달리기 탭 시프트 점수, 달리기 그리고 WASD ESC 누르면 옵션 뭐? 컨트롤 ESC 점프. 이게 컨트롤 점프? 스페이스 점프네. 시프트가 뭐라고요? 뛰는 이거 거. 못 바꾸나? 스페이스 점프. 스페이스랑 둘 다 돼. 둘 다 돼. 스페이스 점프. 스페이스 점프. Shift가 달리기. 잠깐만. 직업이 뭔데? 아이템 떨구는 거. 씨발. 누가 누구야? 일로 와봐. 잠깐만. 이거 누구야? 뭐야? 오케이. 별거 봐. 이거 별거 별가방. 없는데? 이거 털보 이거 누구임? 나 이거 저예요. 이거 아빠. 점프하는 거죠. 아 별거 이거 없는데? 적극. 그 기능. 네. 자 가자. 별거 없잖아. 나이 순서대로 갈까요? 별가방 앞에서. 뭐야? 왜 내가 앞이? 어디로 가는데? 거기요? 뭐 문 같은 거 열어봐. 나도 존나 오랜만에 해가지고. 나 혼돌킹 따라다니면 안 돼요? 이게 혼돌킹인가? 모자 쓴 거? 이거. 모자 쓴 거야? 이거. 아니 모자 쓴 거 말고. 갈색 머리. 난 내가 어떻게 생겼는지 몰라. 저 왜 말이 없어지? 이거 문 현관 열쇠 필요하다던데? 여기 문 있어. 나 안 열고 싶은데요? 뭐야? 먼저 가줘. 맞아 이거? 먼저 가. 별가방 먼저 가. 나랑 손잡고 내려갈. 오 나이스. 먼저 가. 봄냥님 오랜만입니다. 나랑 손잡고 내려갈까요? Check this out of the house. 씨발 깜짝. Looks like there's an entrance into the basement. 봄냥님 안 무서워. 공포 게임 잘하시나요? 게임일 뿐이야. 뭐가 무서워? 아니야. 야 키 여기 있다. 키 먹었어요. 어디? 키 내가 먹었어. 키? 어디 혼돌킹 갔어? 먹었으니까 혼돌킹 열죠? 같이 가자. 어디 있어? 아니. 같이 가. 저 이거. 일로 와봐. 어디? 여기. 레포대 2시간 내내. 잠깐만. 야 잠깐 종 치는데? 어디? 뭐야 이거? 인형 뭐야? 인형을 왜 갖고 있는 거야? 이거 게임 목표가 뭐예요? 잠깐만요. 잠깐만. 너 어떡하냐 이거? 저 잠깐만 디스코드 혼돌님 소리 잠깐만 줄게요. 네. 우와! 뭐야? 야 뭐 있어? 여자. 어디 있는데? 난 안 갈래. 저기 끝에 봐봐. 이거요? 잠깐만. 뭐 해야 돼? 몰라. 열쇠. 인형. 열쇠가 필요하대.
본장님 끝까지 응원해줘야 돼요. 저 지금 뒤질 것 같아. 뭐야 이거. 아니 다 어딨어? 다 어딨지? 야, 다 어디 갔어? 뭉치면 살고 흩어지면 죽는다. 아니 같이 다녀. 이거 누구야? 얘 저크이구나. 나 혼자 이상한 데 왔어. 누구 숨소리야 이거? 저 이거 예전에 한번 해봤어가지고 이 나 정도 혼자 이상한 데 왔어요. 제발. 이 정도로 안 제발. 무서워하죠. 아니 훈들 어디 갔어? 아야 저크 어디 갔니? 저크? 나 있거든. 여기 뒤에 저크. 일로 와요. 1층 있어요 귀신? 귀신 1층에 있어요? 몰라. 귀신 메인 거기 있어. 씨발. 우와! 저크. 제발. 근데 또 아이씨 무서워. 나 뛰면 들키나? 저 누나 이상해. 근데 이거 어떻게 하더라? 여기 그 인형 소리 들려. 저주받은 인형 태우면 돼. 인형 태우면 돼? 나이씨 그냥 라이터 들고 태워줘. 인형 찾아야 되네 그러면은. 어디 인형 뛰어다니는 소리 들리는데? 근데 그래? 나 어딨어? 나 진짜 못 움직이겠어. 잠깐만. 맞나? 이거 패시파이라고 PACIFR. 아니 이거 인형 찾아야 돼 흩어져서. 쫄보들아. 나 인형 못 찾겠어. 나 지금 계속 돌아다니고 있어. 이거 멀티 게임이에요. 맞아요. 쫄보 아니? 4명까지. 네네 쫄보 맞아요. 아니? 쫄보 아닌 거 보여드림. 쫄보 아닌 거 보여드림. 나 나무 챙겼어. 나무? 이거 지하실. 깜짝이야. 별과음이구나. 이거 아까 지하실 있잖아. 지하실. 어우 씨발 깜짝이야. 지하실 가가지고 그 불 태우는 데 있거든? 거기다가 인형 태워야 돼. 불 잘못 눌렀어요 이거. 이거 불 어떻게 불 어떻게 끄? 지하실 가야 돼. 지하실 가면 되나? 응. 근데 길이 어딘지 모르겠네. 왜 어디 빨리 말해. 야! 지하 올라오는데? 여기 있다. 나 하나 들고 있네? 잠깐만. 여긴 것 같은데? 별가방 어디야? 30 올라가고 있어. 다락? 맨 근데 저기 문 열어야 되는데? 우리 길막 당한 거 아니야? 성냥갑 나무 챙겼고. 나 무서워. 이거 혼자 있으면은 안 좋을걸요? 근데 빨리 깨야지 이 무서운 거를 덜 겪지 우리 않을까요? 일단 지하 내려가야 되는 거 아니야? 귀신. 뭐야 뭔 소리야? 뭔 소리야? 오 잠깐만. 뭐 이상? 와. 제발 잘못됐습니다. 귀신 어딨어? 티모 대위. 여기서 자꾸 소리 들려. 얘 숨는 거 없어? 숨는 거 없어? 아니 이거 방 열쇠 찾아가지고 지하 열쇠로 열어야 되는데? 저 못하겠는데요. 와 씨발 잠깐만. 너무 무서운데. 선준아 어딨어 별가방. 너 열쇠 나 하나도 못 찾았어 아직. 어디? 뒤에. 뒤에? 아니 님들 이거야? 아니 우리 근데 열쇠 찾아야 돼. 아니 이거 튈 곳인데 여기를 열어야 되거든? 알지? 여기 이거 여기 열어야 태울 수. 나 여기 막다른 길인 거 같은데 귀신 오면 어떡해? 그 책상 같은데 돌아다녀 봐봐. 2층이에요? 아 진짜요? 키 찾았다. 침실 열쇠. 인형 여기 하나 있는데?
인형 이거 집어야 되는데. 2층? 그 지하 열쇠 든 사람? 지하 열쇠 잡은 사람? 나 인형 하나 찾았어요. 나도 인형 들고 있는데 아까 우리 씨발 으르렁대. 처음에 잠깐만. 나 인형 하나 있는데 여기 침실에 인형 하나 더 있거든요. 근데 제가 2개를 못 집어요. 맞아. 그거 인형 모아다가 태워야 되거든. 성냥갑이랑 나무는 들고 있단 말이야. 내가. 아니 얘들아 진행이 안 돼. 빨리. 지금 저 침실 열쇠 열고 지금 여기 인형 열었어요. 인형 집었어요. 님 지하. 어디 있음? 저 그거 어딨죠? 우리 1층. 열쇠 더 찾아야 되는데? 2층. 2층? 잠깐만 2층. 뭔 소리야? 침실 열쇠. 왜 지금 좀 진정한 것 같아요. 나도 2층인데? 아니 여기 몇 층? 적응 맛이 갔는데? 나 옥탑방. 옥탑방이에요? 뭐? 야 얘 누군데? 근데 아니 이거 흩어져서 열쇠 빨리 찾아봐 열쇠. 열심히 찾는 중. 저 지금 손이 굳었어요. 적응님 네. 같이 다녀요 그러면. 이거 근데 적극인가? 이거 별가방. 이거 별가방 열쇠 찾아야지 빨리. 아니 나 잠깐 손 떨려 지금. 나 이거 녹화한 거 보면 흔들리면 진짜 비웃을 것 같은데. 그래요? 이게 뭐냐? 어떡해. 침실 열쇠 아까 핫바가 열었다는데? 핫바야 1층이요. 그거 열쇠로 침실 문 다 열고 다녀야 돼. 네 알겠습니다. 닫혀 있는데 열어줘. 나 이제 안 무서워. 안 무섭죠? 네. 어. 게임인데 뭐가 무서워? 이거 베란다에도 하나 있어요? 오케이. 열심히 찾는 중. 베란다 아까 있어. 뭔데? 저기 있어. 죽었어요? 죽진 않았어. 씨발. 어디 있어요? 몇 층이에요? 여기 옥탑방에서. 오케이 나이스. 여기 없다. 우와 여기 있다. 우와 뭔 소린데? 잘못했어. 야 네, 거기 막다른 게 있는데. 쌩얼이래? 엄마 살려주세요. 미안해. 여기 아빠 2층 와봐 2층. 이거 성냥갑 찾았어요 일단. 잠깐만 뭔 소리야? 엄마 살려주세요. 제발 살려주세요. 잠깐만요. 저 있어. 여기 열어봐. 잠깐만요. 진짜 어디인데요? 이제 24살인데 나 이거 죽기 너무 아까운데. 어디 문이요? 씨발 문 왜 닫아? 열어 나와. 어디? 일로 와봐. 따라갈게요. 잠깐만. 나도 지금 길이 헷갈려요 저. 나도 헷갈려. 여기. 나 이거 우선 여기. 여기? 여기. 이거나. 이런데 다 열어줘야 돼. 잠깐만 우리 가두리 된 거 같은데? 잠깐만 이거 열면 족되는 거 아니야? 얘들아. 제가 다 얘 문도 열어요? 아니? 근데 앞에서 소리 나잖아 지금. 엄마 이 개새끼 누가 문 열었어? 불 꺼! 저쪽에서 문 연 새끼 나와. 불 꺼 빨리. 불 꺼. 문 어떤 새끼가 열었어? 빨리 나 들어가. 아니야. 후레쉬 꺼라고. 어떨 거요? 우클릭. 아니 이거 진행이 안 되잖아. 소리 난다. 내가 저거 사라지면 합시다. 근데 이거 내 기억에 시간 이렇게 아. 우와 난 도망칠래. 잘못했습니다. 난 몰라. 미안해. 죽었어? 죽었어? 나 몰라. 누구 죽었어? 죽었어? 안돼. 우리 에이스 죽었어. 문 연해.
누가 못 연대? 이거 다락방 열어야 되는데? 왜 여기 있어? 인형 들고 있으면 한 번 산다고? 아 그래? 왜 여기 있어? 저 그 왜 여기 있는데? 아니 이거 다락방 열쇠 어디서 찾지? 여기 인형 하나 더 있다. 여기서 뭐 하세요? 여기 오세요. 엄마 야, 엄마 야, 그래, 엄마 여기 살려주세요. 문 닫아. 불 꺼. 잠깐만. 인형 하나 여기 있고. 오케이. 근데 나 이미 하나 들고 나가면 있고. 귀신 있는 거 아니야? 다르네 인형이 회색이고 노란색이고. 누구 죽었어? 엄마 저기 안에 귀신 있어요. 아씨 진짜. 아니 우리 귀신 왜 우리 계속 쫓아다니? 아니 어떻게 알고 이거 쫓아다니는 거야? 키 찾아야 돼 키. 맞아 침대 열쇠랑 다 이거 키 든 사람이 열어줘야 되는데. 저 화면 어두워져. 이거 야 아빠야 네. 일로 와봐. 몇 일로 층에 와봐. 있는데요? 여기 그 다락방에서 어디 있는지 모르겠네. 다락방이요? 다락방 좀 와봐. 다락방에 있어. 다락방에 계단 2개거든? 찾아봐. 네. 저 다락- 화면 어두워졌는데. 아 일로 와봐. 네. 저 화면 어두워지. 누구요? 적흥님? 나 이거 방에 혼자 갇혀 있는데. 여기. 잠깐만. 비켜. 이거 챕터가 여러 개 있을 거예요. 잠깐만. 그럼 뭐 없지? 이런 식으로 방 다 열어야 돼. 아. 그래도 제가 하나 정도는 캐리한 게 아닌가. 챕터 다락방 열쇠 먹었어. 다락방에서 찾았어? 다락방 가자. 다락방 가자. 다락방 가서 열자. 적흥 어디 있어요? 저 문 열렸어요. 잠깐만. 씨발. 어디에요? 이거 얘 화난 건데? 다락방 여기 문 있거든? 돌아봐. 말해주세요. 돌아봐. 아 이거. 엄마. 뭐야? 재민이 새끼들 뭔데? 적흥은 대체 어디 있어? 이거 뭐야 이거? 쟤네 나가면 어떻게 되는데? 저거 찾아야 될 걸? 잠깐만 어디서 소리 나는데? 여기서 심하게 할까요? 아 인형들을 찾아서 불태워야 된다고. 맞아. 지하실 저거 열쇠 뭐야 이거 인형? 나 여태까지 지하실 열쇠 찾은 적이 없는데. 열쇠 어디 있지? 어려워 이 게임이. 일로 와. 야 열쇠 열었어. 우! 그래도 불 끄고 있으니까 덜 무섭다. 아니 나 문 잠겼어. 그거 우리가 구해줘야 될 듯? 나 어떻게 내려가? 하나 태웠어. 엄마 저 갇혔는데. 몰라. 난 모르겠어. 적극 좋겠다. 좋겠다고? 여기 안 움직여도 되잖아. 나 있는데 키 있거든? 이거 바닥에? 요거 뭐야 이 인형? 뭐야 이거? 이거 나인. 뭐야? 뭐지? 아까 저거 제가 먹은 키일 거예요 아마. 깜짝이야. 여기 아빠야 방금 왔던데 여기도 잠겨있거든? 침실? 어디요? 잠깐만. 갔다 돌아. 방금 먹은데. 방금 키 주는데. 일로 와봐. 나 팔에 지날 것 같아요. 여기도 인형 하나 있고. 나 근데 왜 이렇게 작아졌어? 이거 4인이에요 4인. 지금 아니요 3인이요. 3인. 저 사람 아니. 이거 켜갖고 있냐? 적궁님 어딨어요? 살아있어요 지금? 살아는 있는데 방에 문 열면 제가 닫고 열면 닫거든요. 그래요? 나와. 지금 소리 안 나. 나와봐. 왜 이래? 아까 저기 문 나가. 문대 버그. 홀열쇠. 저 버그 터졌네. 현관 열쇠라고. 저 버그 터지. 버그 걸렸다고? 구랑 엄마 같은. 잠깐만 나 귀신 찾았어요. 귀신 봤어요. 귀신 있어요. 와. 1층 귀신. 나는 안 건드네? 1층에 귀신 있어요. 얘 입에 뭐 아이스 깨끼 지랄마? 뭔데 이게? 아이스 깨끼. 이거 내 기억에
밑에 불 붙이면은 이거 네. 작은 거 커져. 그치? 라이터는 저한테 있어요. 라이터. 아 그래? 그 밑에 지하실 가서 불 붙여봐. 지하실 있어요? 지하실 문 열렸어요? 지하실 그거 선준이가 열어놨거든. 얘 왜 아. 걸음걸이가 이상하냐? 뭐야 나 인형 찾았어. 애기 인형. 내가 망 뜨고 있을게. 여기 그 본관에 있거든, 로비에. 비켜. 네네. 폭주한다. 아니 이거 좆됐다. 이거 찾으러 다닌다. 수색하는데 얘? 근데 건물로 가서 상관없어. 지하 어디 있어? 지하실 그 계단 있어. 지하실. 야, 아빠 너 거기 있다 뒤진다. 라고 일로. 지하실 여기 어딘데? 지하실 가는 거 1층에 찾아봐. 블루 루나님 오랜만입니다. 지하실 여기 안에 여기 막다른 길이야. 잠깐만. 지하실 가는 길. 여기 있다. 아빠. 일로 와봐. 이거 키 선준이가 갖고 있나? 여기 닫혀 있네. 선준아 키 어디 갔어? 아까 죽었던데 어디? 그 떨어져 지하실 있었네. 처음 지하실. 지금 한 명 살았어요, 한 명. 지하실. 근데 길을 모르겠어. 무슨 2명 살았는데 나는 이 응. 맞네. 신기하- 나한테 왜 그래? 왜 나한테 다 맡겨? 아니 이거 근데 무섭긴 한데 깨고 싶은데. 와요? 아니. 어디 따라간다? 여기 있다. 나 별거만 믿는다. 여기 들어와. 지하실 키 있다. 여기 불 잠깐만. 롤. 불 껐어. 나 불 껐어. 여기 들어와. 들어오고 문 닫아. 닫아줄게 내가. 와 좋됐다. 불 붙여줘. 불 어떻게 붙여? 그 왼클릭. 잠깐만. 여기. 이거 성냥이랑 있잖아. 여기 성냥 있어. 여길걸? 나무 먹었어 나무? 네 먹었어요. 이거 얘구나. 키가 됐다. 됐다. 아니 됐다. 돌아왔다. 돌아왔다. 그러니까 인형이 이거 다 잠깐만 7개 남았다는데? 잠깐만. 이거 지하실 키 있는 사람? 아까 먹은 사람? 씨발. 살려줬어. 나 살려줬어. 아니 역할 배분을 해야 되네. 나 이거 못하겠다. 머리 아파. 씨발. 인형 어디 있어? 나무가 또 있어야 태울 거 아니야. 나무 저 지하실 안쪽 어딘가에. 다락방에 또 있었는데 나무 존나 많았는데. 이게 역할을 나눠서 해야 돼. 일단 다락방 가야겠다. 다락방 지하에 있어, 지하에. 오케이. 다락방에도 있어요. 다락방에도 있다고? 네 나무. 아니 나무 일단 말고 인형부터 해야 돼. 귀신. 귀신이요? 오케이. 회색 인형을 태워야 된다고? 아까 엄청 회색 인형을 태워야 된다고? 아까 엄청 돌아다니던데. 그니까. 다 어디 갔어? 그거 움직여. 회색 인형 애들은. 알겠다. 일단 나무 하나 챙겼고. 낙서되어 있는 인형. 그러니까 내가 지금 먹은 거. 어디 소리 들렸어? 올려주세요. 애기 소리. 여기 있어 여기. 인형 하나 태웠거든? 엄마. 6개 남았네. 왜 화났어? 6개 남았다. 6개. 태웠어. 왜 화가 난 거야 쟤는? 뭐 때문에 화나? 이거 지하 방금 누가 닫은 거야? 이거? 내가 뭘 잘못했길래 이러지 않아? 뭐. 우와. 여기 지하 여기 좀 열어줘봐. 어디? 지하. 일단 인형. 지하 여기 일로 와봐. 어딨지? 지하 내려가봐요. 지하 나 기다리고 있을게. 아까 우리 처음 들어왔던데. 지하실 키 있는 사람 내려와요. 나 키 못 찾았는데. 적흥님 말고 그 선준이 아니면은 핫바. 별가방 아니야 핫바. 아까 죽어서 못 먹었어. 핫바가 들고 있지 그럼. 나 없어. 오이씨.
일단 지하실 내려가야 돼. 1층 가야 되는데 일단. 이거 불 붙여줘 선준아. 여기 1층에 귀신. 1층에 귀신. 불 붙여줘. 나 불, 그러면 1층 지하실 어떻게 내려가? 불 붙여줘. 불 붙여줘. 밖으로 나왔는데? 이거 누구야? 이거 별가방 아니야? 밖으로 나오고 귀신 안으로 다시 들어가. 1층? 문 앞에서 기다리고 있는데? 아 존나 일층? 무서워. 1층? 이거 별가방 어디 갔어 얘? 바지 지려가지고 갈아입고 간 거 아니야? 아 땀나네. 귀신이 어디로 가지? 이거 불 좀 붙여줘. 지하실 와가지고 나 작아졌거든? 2층 간다. 나 지하실 위치를 까먹었어. 귀신 2층. 야 별가방 이거 불 붙여줘. 불 귀신 2층. 아니 못하겠. 못하겠다고? 지하실 아닌가? 여기 잠깐만. 지하실 아닌가? 이거 봐봐. 오이 씨발. 귀신 2층으로 올라갔다. 2층이야? 그럼 말만해. 지하 열쇠 있는 사람 지하 내려와서. 잠깐만 인형 소리 들리는데. 지하실에 나무랑 있거든? 지하 좀 열어줘. 지하실 키 갖고 있는 사람. 장작이랑 맞네 여기. 이거 열쇠 있는 사람이지. 이거 누구야? 이거 방금 들어간 사람? 문? 여기 안에? 어디요? 여기 지하실 들어간 사람 누구임? 이거 방금? 지하에서 왜 문이야? 지금 지하에 2명 있어요. 나도 있는데 이거 열쇠 있는 사람 누구야? 지금 저 별과함이랑 같이 있는데? 그럼 이건 누구야? 이거 적흥님? 누구요? 적흥님 네. 네. 지하에 있어요 지하에? 한 번 열면 땡이라고? 나 인형 있는데? 인형 내려와가지고 태워. 내가 나 지금 아까 거기 이거 있는 것 누구야? 같은데. 이거 작은 사람 누구야? 작은 사람 전데요. 아 적흥님 일로 와봐요. 아 적흥님 일로 여기구나. 와봐요. 어. 여기다 태우는 건가? 여기다 태워. 인형 넣어 인형. 그리고 적흥님 일로 와봐요. 적흥님 작은 여기 일로 와. 들어와. 여기 말하는 거야. 태우는 거. 불로 가봐요. 불로. 불 가까이 있어. 불 가까이. 내가 미안해. 몇 개 남았어요? 4개 남았대. 4개. 엄마 불 꺼. 응. 불 가까이 있으라고? 네, 불 가까이 있어봐요. 불 가까이. 불 가까이 있어봐. 그거 클릭해야 돼. 응. 클릭해야 돼. 응. 됐다. 아, 자, 4시잖아. 여기에 그 성냥은 다 먹었죠? 네. 성냥은 먹었고 나무가 여기 기준 나가서 왼쪽 안으로 들어가면 나무 많아. 왼쪽 안으로 들어가면 그냥 나무도 계속 먹어줘야 돼. 여기 왼쪽 안으로 들어가. 오른쪽에도 있고. 엄마 저기. 잠깐만 이쪽 오지 마. 인형 3개 남았거든? 다락방 가요. 인형 3개 남았거든? 회색 인형? 네네. 나무 먹었고 회색 인형 찾자. 회색 인형. 아까 다락방 쪽에 엄마 미안해. 내가 미안해. 진짜 미안해. 한 번만 봐주세요. 누가 이렇게 빌어? 뭘 잘못했다고? 몰라. 내가 뭐 잘못했는지 모르겠어. 나 진짜. 아 잠깐만. 아 길을 모르겠네. 아 존나 웃기네. 아 여기는 입구고. 아 길을 모르겠어 이게. 알겠다. 다 올라와서 회색 인형 찾아봐. 아까 나 그거 찾았어. 어디인지 아는데. 회색 인형 찾아가지고 그 아까 불 붙이면 돼. 그런 식으로. 이 개새끼 그거잖아. 따라와. 나 따라와 이 새끼야. 아니 그 인형에 저거 있는 거 아니? 그 낙서? 네, 낙서 있는 인형. 나 어딘지 알아. 그거 적흥님 갖고 저 키드냅 했어요. 키드냅 했어요. 지하실. 아니, 네, 여기 하나 더 있는데 내가 손이 하나라. 어디야? 아 여기 있네. 여기 다락방. 잠깐만 전가요. 잘못했습니다. 좀 빡쳐. 아 씨발. 아 이 새끼 왜 이렇게 시끄러워. 목청이 무슨 다락방?
다락방 가는 계단 쪽에 하나 있었는데 지금 또 어디로 도망갔거든요. 도망갔어? 네. 나무 어디 갔지? 여기 나무 많았는데. 나무 여기 하나 더 있다. 저 일단 인형하고 다 찾았으니까 내려갈게요. 잠깐만, 인형 움직였다고? 예, 얘 움직이는 인형, 움직이는 인형. 소리 듣고 계속 알아야겠다. 움직여. 아까 작아진 애 있었는데 작아진 사람 누구임? 저요. 저 작아졌어요. 저 죽었어. 아, 그거 지하실 가 있어. 살려줄게. 님이 캐리해야 되는데 자기가 캐리해야 되는데 자기가 죽고 있네. 지하실 가 있어봐. 지하실. 불 붙여서 살려줄게. 뭐 하는 거야? 여기 한 마리, 여기 한 마리. 어디. 여기라면 모름. 나 여기 1층 1층. 1층? 오케이. 1층 귀신인데? 여기. 알겠다. 가자. 지하실 가자. 근데 길 깜빡. 잠깐만요. 씨발야. 잠깐만 욕 안 할게. 어디 있어요? 아 씨발 몰라. 나 어디 갔는지 모르겠어. 이렇게 어디 갔어요? 나 다락방 왔어. 다락방 돌아왔어요? 돌아왔어. 나 다락방 너 다락방 어디였다? 쭉 내려가. 쭉. 잠깐만. 아이 씨발 이거 아닌데? 선생님. 저 지금 다락방 가고 있거든요. 아니야. 내려가야지. 그 지하실 가 있지 나머지. 저 지하실 위치를 몰라서 까먹었어. 잠깐만 나도 지하로. 여긴가? 알겠다. 아닌데? 순결히 따라다니고 있었는데. 지하실- 지하실 문 계속 닫는 건가? 그런 거 같은데? 지하실 어떻게 내려가지? 깜짝이야. 씨발. 아니 나 안 쫓아오구나. 인형이니까. 이거 끝에 가면 어디? 아, 이 새끼 담배를 얼마나 폈으면 가래가 그냥. 반갑네요. 야 인형 뛴다. 아 어차피 내가 놓쳤구나. 이거 움직여버리네. 이거 열쇠로 문 다 열어놔야 되네. 지하실 가는 길을 모르겠어 아직도. 지금 핫바만 살아있지. 나만 살아 있어요? 우리 그 지하실 여기 있네. 이 문이네. 이 존만이들 쪼꼬미들 지하실 와봐. 근데 나도 설명을 못하겠다. 길을 몰라가지고. 나 지금 지하실이거든요. 지하실이야? 나 간. 지하실 저거 있어. 귀신 있어. 뭔 소리야? 나 왔음. 귀신 왔어. 나 지하실 왔음. 나 와 있거든. 나도 지하실이거든요. 뭐야, 이거? 어딨어? 버그 있네. 지하실 어디? 지하실 와 있거든. 네, 저도 지하실인데 여기 어디 이상한 지하실인가? 이거 별가방이네. 그 지하실 어떻게 설명하지? 내비게이션처럼 있어야겠다. 빛이 보이는 곳으로 오세요. 빛이 여기 있는데? 이거 귀신이구나. 씨. 어디 불태웠는데 어디에요? 우선은 입구 쪽에 있어. 입구 쪽에. 알번. 엄마 나 일단 왜 계속 길을 못 찾냐? 어디서 빛 보이는데? 태웠어? 인형? 네, 저 잠깐만. 그럼 지하실이야? 잠깐만. 네. 안에 있지. 다 지하실 오세요. 모르겠어요. 엄마 모르겠어요. 됐다. 씨발 못 열어. 됐다. 저거 커져 빨리. 오케이. 커져라. 됐다. 룰루인가? 인형 1층에 있을 거예요. 그러니까 인형 아까 런쳤거든? 회색? 여기 있다. 오케이. 바로 찾았다. 하나만 더 찾아. 하나만. 나이스. 나무 1층에 지하실에 있어요? 나 있어. 들고 있어. 라스트 하나. 엄마 제발 나 혼자 나무 있어. 야, 소리 왜 그래? 잠깐만. 아닌 것 같은데? 나 나무 먹어놨거든? 하나만 찾자. 하나만. 잠깐만. 뭐 붉은색이야? 하나만 찾자. 야, 누가 비명 지르고 말이 없어졌는데? 찾았어. 인형.
아, 이거 씨발. 지하실 오면 살려드림 제가. 이거 인형 아 씨발 어디라 해야 되지? 이거 방 안이거든? 나 인형 있는 데 있거든? 내가 이거 마지막 거 쥐었단 말이야. 2층에 문 2개짜리 있어. 문 2개짜리. 2층에 문 2개짜리. 2층에 문 2개짜리. 와봐. 여기 문 앞에 있거든? 2층에 문 2개짜리. 방송하면 모르겠으면 저 방송. 지하실 귀신. 지하실 귀신. 그거 지하실 귀신. 각성돼가지고 존나 빨라. 2층에 문 2개짜리. 내가 아 씨발 어떻게 아 설명하지? 이거 마지막에 인형. 어딘지 어딘지 여기 방금 열렸는데? 누가 연 거야? 아 아니구나 귀신이 연 거구나. 여기 2층에 내가 라이트 쬐고 있을게. 2층에 계단 위에 여기 문에 있거든. 문에 아니, 귀신 위치 좀 알려주세요. 이거 귀신- 지하실. 올라와. 우선은 그럼 올라와 봐. 2층 이 가운데 이발 아무나 빨리 와봐. 저기 라이트 보였다. 가운데로 와봐. 가운데로 나 이대로. 라이트 보였다. 여기 왔다. 저기 귀신. 여기 방 안에. 아 뭐야? 얘 작아졌네. 별가밤이네. 여기 못 오나? 귀신이 문을 잠갔어. 와 귀신 존나 빠르네. 아 튄다. 잠깐만 얘 쫓아가야 돼. 이 새끼 왜 자꾸 지하에 있냐 귀신? 내가 지하에 있으니까. 얘 1층에 있거든? 이거 인형? 본관 로비에? 존나 뛰네 이거. 이거 지하 아직도 지하. 인형 여기 있어. 인형 2층에. 잠깐만. 불 붙일 수 있어? 지하실에? 네, 지하실 불 붙일 수 있어요. 아, 그래요? 내가 멀미 날라 그래. 선준아 너 어디 있어? 얘 감시해 빨리. 이거 감시해봐 빨리. 여기 불 붙이기. 1층. 좀 붙인. 1층에 끼어 있어. 1층에 끼어 있어. 내가 인형 지금 인형 따까리 하고 있거든? 여기 1층에 있어요, 일로 가면 귀신. 일로 가면 돼. 귀신 네. 1층에 있어요. 이거 살아왔어. 저기 갔다. 아 근데 얘 놓칠까봐. 저 지금 계속 귀신 따라다니고 있거든요. 1층에 있어 1층에. 1층에 지금 있어. 사람인 사람? 아 귀신 순간 이동해. 됐다. 각성했다. 아, 별가방 쉬는 봐. 안 되겠다. 아 진짜. 불 붙일 수 있지? 어디 있는데? 잠깐만. 아 진짜 fucking 고스트. 아 진짜 와. 이거 우리 다음에 할 때는 이거 인형 2개 갖고 있다가 인형 한 번에 태우자. 인형 하나 되니까 각성하네. 왜 이거 말 안 해줬어? 야, 불 좀 붙여봐. 살아있는 사람 불 좀 붙여봐. 저 지하에? 네, 지하 와봐요. 지하. 불 좀 붙여줘봐. 어디? 여기. 나무가 없어. 나무 이쪽에 있는데? 따라와봐요. 나무 여기 안쪽에 많은데? 아, X됐다, 이거, 씨발. 나무 이런 데 있는데, 이런데? 지났어. 나무 이런 데 있는데? 살아있는 사람이 적극이죠? 아 여기 있네, 나무. 적극님. 죽었어 우리. 다 죽었어. 하... 나 멀미 난다. 씨발. 저 지금 머리 아파. 공략이 있네. 이거 이제 공략 알겠다 근데. 저 공략 알아도 못할 것 같아. 이거 마지막에 인형 2개 남았을 때 두 사람이 인형 2개 들고 있다가 한 번에 태워야 돼. 각자 하나씩 쥐고, 이거 바로 태우는 하나 게 아니라. 남으니까 인형 하나 남으니까 너무 빨라져요. 이거 못 깨. 딱 이제 2명이 지하실에 대기해야 돼. 2개 남았을 때. 인형 하나씩 들고. 끝났네요. 야, 별가밥, 너도 무서워해? 너 이런 거 안 무서워할 것 같은데? 저는 출근 준비하러 갈게요. 적극 왜 이렇게 바보 병신이 됐어, 말하는 게. 그럴 것 같아. 왜 이렇게 어버버거려. 이렇게 적극이 말을 못하는 사람이었던가? 게임 이거 맞아? 저 지금 방금
이거 자꾸 말 더듬지 미쳤네 나. 근데 이거 그러니까 이어폰 던지다가 팔이 지났어. 길은 잘 모르겠는데 이거 초반에 돌아다니다가 무슨 열쇠 먹잖아. 그럼 그 사람이 네. 문 닫고 다녀야 돼. 네, 귀신이 계속 문 닫는데요? 아, 아니, 그래? 문을 음. 열면 응. 있잖아요. 내가 그냥 본 게 있는데 문을 열면 이게 열린. 근데 귀신이 닫으면 잠겨버리. 못 열. 맞아. 그러니까 그 문을 귀신도 컨트롤할 수 있는 거야. 아, 귀신이 잠가버려? 네. 우리가 연 문이 이제 귀신이 음. 열었을 때 우리가 닫고 열고 할 수 있는 거지. 아니야, 열쇠 몰아서 안 먹어질걸? 내가 알기로는? 하나밖에 안 먹어지지 않아? 그냥 문이 잠겨. 닫히는 게 아니라 잠겨. 내가 아까 감금당했잖아 귀신한테. 아니 이거 저 빼고 딴 사람 넣죠. 아, 적응이 끝장 가야지. 저 다리랑 발이 쥐났어요. 그러니까. 터시파이 말고 다른 게임 없나? 지랄마? 지랄마. 아니, 차라리 로블록스 하죠. 로블록스는 봐도 안 무섭던데. 테테 넣자고? 아, 테테 넣으면 집에서 쫓겨날 걸. 테테 그 청소년 쉼터 가야 돼. 악지르다가 집에서 쫓겨날걸? 쟤 쫄 보여가지고. 우리 저도- 로블록스 미믹 할까요? 미믹은 미믹은 괜찮은 것 같은데. 봄냥님이 들어오실래요? 저희 여기 아픈 사람 있어가지고. 지나고 이제 출근해야지. 나 절대 무서워서 빠지는 거 아니야. 출근 시간. 고생했어요. 찍먹 끝. 다른 거 하자. 다른 거 뭐가 있을까요? 개 식은땀 나네. 디바와